ఆయన ప్రేమతో పిలిచేటువంటి నామం యేసునామం, సంధించేటువంటి నామం యేసుక్రీస్తు నామం, మార్చగలిగిన నామం యేసుక్రీస్తు నామం. ఆ ఘననామానికి మరి ఒకసారి మీ అందరి ఎదుట వందనాలు చేస్తున్నారు. ఈ మరో సందేశముగా మార్కు సువార్త 2వ అధ్యాయం 13వ వచనంలో ఒక భాగాన్ని మీ దగ్గర ఉంచాలని కోరుతున్నారు. ఆ సముద్ర తీరమున మరలా నడిచిపోతుండెను, జనులందరూ యుద్ధకు రాగా ఆయన వారికి బోధించెను. దేవుని యొక్క మహిమ మాటలు, జీవముతో కూడిన మాటలు, రక్షణార్థమైనటువంటి మాటలు, ప్రతి మనిషిని పిలిచేటువంటి దేవుని యొక్క ఆత్మపూరితమైన ఈ మాటలను బట్టి దేవునికి మరొకసారి వందనాలు చెల్లిద్దాం. వాక్యం గమనిస్తే యేసుక్రీస్తు తీరమున నడుస్తున్నట్లుగా దేవుని ఆ యొక్క గలిలయ సముద్ర తీరము గుండా ప్రభు నడుస్తున్నాడు. వాక్యంలో రాయబడింది ఆయన మరల తీరము గుండా నడుచుచుండారు అని. దేవుని బిడ్డలారా, క్రీస్తు ప్రభు జీవితంలో ఆయన ఏమి చేసినా అది ఒక వార్తనే అండి. వాక్యంలో గమనిస్తే ఆయన మరల కపెర్నహూము పట్టణానికి వచ్చాడు. పట్టణంలోనికి మరలా వస్తే అదొక వార్త, తీరము గుండా మరలా నడుస్తే అదొక వార్త. యేసు ప్రభు యొక్క జీవితంలో ఏమి జరిగిన దేవుని బిడ్డలారా అది ఒక వార్త అండి. అలాగే దేవుని బిడ్డల జీవితంలో ఎవరైతే యేసు ప్రభు యొక్క ఆత్మను కలిగి ఉంటారో, ఎవరైతే యేసు ప్రభు యొక్క ప్రేమ చేత నింపబడి ఉంటారో, పరిశుద్ధాత్మ ద్వారా నడిపించబడతారో, వారు చేసినా కూడా అది దేవుని మహిమార్థమై అదొక వార్తగా ఉండడం ప్రారంభిస్తుంది. వాక్యంలో గమనిస్తే మార్కు 2:13లో ఆయన మరల కపెర్నహూములో ఆ తీరమున నడుస్తుంటున్నాడు. నడుస్తూ ఒక వ్యక్తిని దేవుని కార్యం జరగాలంటే ఒక బ్రహ్మాండమైన ఏర్పాటు ఉండాలి, ఒక వేదిక ఉండాలి, చక్కటి మైక్స్ ఉండాలి, తర్వాత పబ్లిసిటీ ఉండాలి, వేవేల సంఖ్యలో ప్రజలు రావాలి. అలాంటి సమయంలో వాక్యం చెప్పాక దేవుని కార్యాలు అంటావు కానీ నడిచే సమయంలో కూడా దేవుని కార్యాలా? అది కూడా ఒక చిన్న కార్యమా? కాదే. లేవి అనేటువంటి ఒక వ్యక్తిని అపోస్తలుడిగా పిలిచారండి. 12 మంది అపోస్తలుల్లో మరి ఒక అపోస్తలుడు తయారవుతున్నాడు. వెళ్లుతూ ప్రభు పిలిచాడు. యేసు ప్రభు యొక్క జీవితం అద్భుతాలమయం, యేసు ప్రభు యొక్క జీవితం అంతా ఆశ్చర్యాలమయం, యేసు ప్రభు యొక్క జీవితం అంతా ప్రియ దేవుని బిడ్డలారా ఆయన నడిచిన, కూర్చున్న, నిద్రించిన, ప్రకటించిన, ప్రయాణించిన, సంచరించిన, విశ్రాంతి తీసుకున్న సమయంలో ఆయన తన తండ్రి యొక్క సేవ చేసేవాడు. వాక్యంలో గమనించినట్లయితే యోహాను సువార్త 4వ అధ్యాయం 6వ వచనంలో గమనించినట్లయితే యేసుక్రీస్తు ప్రభు ఆ యొక్క సమరయ ప్రాంతంలోని సుకారు అనేటువంటి గ్రామం దగ్గరికి చేరుకున్నాడు. బావి దగ్గర కూర్చున్నాడు. అలసి ఉన్న రీతిగానే కూర్చున్నాడు. ప్రియ దేవుని బిడ్డలారా, అలసినప్పుడు ఎవరైనా సేవ నుంచి విశ్రాంతి తీసుకుంటారు. అయితే ప్రభు యేసు ఉంటున్నాడు, అలసి ఉన్నట్టుగానే ఉన్నాడు. యొక్క సుకారు గ్రామపు స్త్రీని రక్షించేటువంటి పరిచర్య ప్రారంభించాడు. అందుకే అంటున్నాడు కదా, యేసు ప్రభు యొక్క జీవితం అంతా సేవామయం. ఆయన ఏనాడు కూడా సమయాన్ని వృధాగా పోనీయలేదు. దేవుని వాక్యాల్లో గమనిస్తే అపోస్తలుల కార్యములు 10వ అధ్యాయం 10వ వచనంలో అది భోజనపు వేళ, మధ్యాహ్నపు భోజనపు వేళ, ఆకలి మండుతుంది. అపోస్తలుడైనటువంటి పేతురులో ఆకలి కొని భోంచేయవలనని, భుజించవలనని కోరాడు. అంతకంటే మించిన ఒక కోరిక ప్రబలింది. ఆ సమయంలో ప్రార్థిస్తూ ఉండగా అతడు పరవశుడైపోయాడు. ప్రియ దేవుని బిడ్డలారా, అంటే దేవుని యొక్క సన్నిధానంలో ఉండే వారికి సమయం అంటూ లేదా, అసమయం అంటూ లేదా, ప్రతి సమయము విలువైంది, ప్రతి సమయము ప్రాముఖ్యమైంది. దేవుని వాక్యం గమనిస్తే ఎఫెసీయులకు రాసిన పత్రిక 5వ అధ్యాయం 15వ వచనం నుంచి గమనిస్తే దేవుని చేత విశేషముగా వాడబడిన పౌలు చెప్పినటువంటి మాట, దినములు చెడ్డవి కనుక సమయమును పోనీయవద్దండి. అజ్ఞానులైతే సమయాన్ని పోనిస్తారు, జ్ఞానులు సమయాన్ని పోనీయరు, కనుక జ్ఞానుల వల్ల నడుచుకోనండి అని దేవుని వాక్యంలో రాయబడింది. దేవుని యొక్క ప్రియమైనటువంటి బిడ్డలకు దేవుడిచ్చినటువంటి గొప్ప వరములలో ఒక వరం టైం, సమయం అనేటువంటిది. ఎవరైతే సమయాన్ని పాటించేటువంటి వారుగా ఉంటారో వారి జీవితంలో గొప్పవైన ఆశీర్వాదాలు పొందేవారుగా ఉంటారు. దేవుని వాక్యంలో గమనించినట్లయితే యేసుక్రీస్తు ప్రభు యొక్క పరిచర్య అద్భుతాలమయం, ఆశ్చర్యములమయం. ఇంతవరకు చెప్పాను కదా, ఆయన పడుకొని ఉన్న అదొక పరిచర్య. ఆ యొక్క వ్యభిచారం మందు పట్టబడే స్త్రీకి ఎదురుగా శాస్త్రులు పరిస్థితులు నిలబడినప్పుడు వారు ప్రశ్నలు అడుగుతుండగా లేదా ప్రభువును ప్రేరేపిస్తుండగా మౌనంగా ఉంటే అది ఒక సేవే. యేసు ప్రభు యొక్క జీవితంలో ప్రతి నిమిషం,
ప్రతి సమయం దేవుని నామహిమ సేవలో గడిచిందండి. దేవుని వాక్యంలో గమనిస్తే ప్రియ దేవుని బిడ్డ వాక్యం చెబుతుంది కదా, అక్కడ లేవి ఉంటున్నాడు. అతడు రోమా ప్రభుత్వంలో పనిచేసేటువంటి ఒక వ్యక్తి, సుంకపు గుత్తదారుడు. అతడు సుంకపు మెట్టు దగ్గర కూర్చునేటువంటి వాడు. కపెర్నహూములో ఎంత ఉజ్జీవం వచ్చినా ఈ వ్యక్తికి ఆ ఉజ్జీవం పట్టదండి. కపెర్నహూములోని ఒక ఇంటిలోనికి యేసు ప్రభు వస్తే ఆ కపెర్నహూము కదలి ఆ ఇంటి దగ్గరికి వస్తుంది, ప్రభు యొక్క మాటలు వినేదానికి, ప్రభు చేసే అద్భుతాలు చూసేదానికి. అయితే ఆ సంగతి ఏమి పట్టదా? ప్రియ దేవుని బిడ్డలారా, చాలా ఆశ్చర్యం అండి. అందులో ఒక కారణం ప్రియమైన వారులారా, రోమా ప్రభుత్వ ఉద్యోగిగా అతడు ప్రభుత్వం తరపున పన్నులు వసూలు చేసేటువంటి వాడు. ఆనాడు ఇశ్రాయేలీలకు రోమా ప్రభుత్వానికి పన్ను చెల్లించడమే ఒక కష్టం. ఎందుకంటే తమను పరిపాలించేవారు తమ వారు కాదు అనేటువంటి భావన ఉంటుండగా, అలాంటి పరిస్థితుల్లో రోమా ప్రభుత్వం కొరకితడు పనిచేస్తుంటున్నాడు. ఒకవేళ సంఘం, ఆనాటి సమాజం ఇతన్ని బహిష్కరించిందేమో, కాబట్టి ఇతని హృదయం ఇంకా కట్టిపోయి ఉంటుంది. ఎందుకంటే తన వారు దేవుని ప్రజలు ఇతనికి దూరం అయ్యారు. ఇతని చుట్టూ ఉండేవారు పాపులు, సుంకరులు మాత్రమే. అలాంటి పరిస్థితుల్లో మరింత కఠినమై మరింతగా దేవునికి దూరం అయ్యాడేమో. అందుకే మరి యూదులంతా యేసు ప్రభు యొక్క మాటలు వినేదానికి వెళుతుంటే ఇతడు లేకపోయాడు. కారణం యూదులతో కలిసి ఉండలేకపోయాడు. ప్రియ బిడ్డలారా, అనేక సందర్భాల్లో ఒక వ్యక్తి యొక్క హృదయం కఠినమయ్యేదానికి దేవుని బిడ్డల ప్రవర్తన ఒక కారణం కావచ్చండి. బైబిల్లో గమనిస్తే న్యాయాధిపతుల గ్రంథం 11వ అధ్యాయం 1వ వచనం నుంచి చూస్తే యెఫ్తా అనే వ్యక్తిని గురించి రాయబడింది. యెఫ్తా అనేటువంటి వ్యక్తి వేశ్య యొక్క కుమారుడు. మరి యెఫ్తా యొక్క తండ్రి అయిన గిలాదుకు అప్పటికే భార్య వలన కలిగిన సంతానం ఉంది. అయితే వేశ్య వలన పుట్టినటువంటి కుమారుడు యెఫ్తా ఉంటున్నాడు. భార్య వలన పుట్టినటువంటి కుమారులు ఏమన్నారంటే, వేశ్య ద్వారా పుట్టినటువంటి కుమారుడైన యెఫ్తాను చూచి నీవు అన్య స్త్రీకి పుట్టినటువంటి వాడు, మాలో నీకు పాలు లేదన్నారు. ఎప్పుడు ప్రేమ చూపించాల్సిన కుటుంబం వికటించిందో, ప్రేమ చూపించేదానికి బదులుగా గెంటేయడం ప్రారంభించిందో, అప్పుడే అల్లరివాడైన యెఫ్తా తయారయ్యాడు. అప్పుడే అల్లరివాడైన యెఫ్తా తయారయ్యాడు. అనేక సందర్భాల్లో దేవుని బిడ్డలు వారి యొక్క ప్రవర్తన ద్వారా ఒక వ్యక్తిని దేవునికి దూరం చేయడం ప్రారంభిస్తారు. నాకు అనిపించినటువంటి సంగతి ఏంటంటే, లేవి ఎందుకు ప్రభు దగ్గరికి వెళ్ళలేదు? పక్షవాయువు గల వ్యక్తులు కూడా బాగైతుంటే ఆ టేబుల్ దగ్గర, ఆ సుంకపు మెట్టు దగ్గర కూర్చున్నాడే, ఉద్యోగం అతనికి పట్టలేదా? ఒకవేళ పోలేకపోయాడు. కారణం యూదు అతని జీవితాన్ని బట్టి అతన్ని వెలివేసిటవచ్చు. అనేక సందర్భాల్లో విశ్వాసుల ప్రవర్తన, వారి యొక్క స్వనీతి, అనుకునేటువంటి తమ నీతి, పాపులను ద్వేషించేటువంటి స్వభావం మరింత పాపిగా చేస్తుంది. ఆ యొక్క పాపి యొక్క హృదయం మరింత కఠినమయ్యేట్టుగా చేయడం ప్రారంభిస్తుంది. దేవుని వాక్యంలో గమనిస్తే మార్కు సువార్త 5వ అధ్యాయం 3వ వచనంలో ఒక వ్యక్తిని చూస్తాం. ఆ వ్యక్తి సమాధులలో ఉండేటువంటి వాడు. ఈ వ్యక్తిని గురించి నేను ఎందుకు చెప్తుంటున్నా అంటే, లేవి సమాజానికి ఎంత దూరం అయ్యాడో ప్రియ బిడ్డలారా, యేసు అతని దగ్గరికి, యేసయ్యా మీ పరిచర్య ఏంటి, ఎంత అంత వారి దగ్గరికి వెళ్తా అంటే రీచింగ్ ద అన్రీచ్డ్. ఎప్పుడు కూడా దేవుని యొక్క సువార్తకైనా పరిశుద్ధాత్మ పరిచర్యకైనా చిక్కకుండా ఉండేటువంటి వ్యక్తులు ఉంటారే, వారి దగ్గరికి వెళ్ళటం ప్రభు యొక్క పరిచర్య. మార్కు 5:3లో గమనిస్తే ఒక వ్యక్తి ఉంటాడు, సమాజములో కాదు ఉండేది, సమాధులలో ఉండేటువంటి వాడు. సమాధులలో ఉండేవాడే కాదు, సమాధులలో వాసము చేసేటువంటి వాడు. అయ్యయ్యో, సమాజానికి ఎంత దూరం అయిపోయాడండి, సమాజానికి ఎంత వర్ణించలేని దూరంలోకి వెళ్ళిపోయాడు. అంతేకాదు అతడు మిగుల ఉగ్రుడు కాబట్టి ఎవరు కూడా అతని దగ్గరికి వెళ్ళలేకుండా ఉంటున్నారు అనుకున్నాడు. అతడు సమాజానికి, కుటుంబానికి, తండ్రి ప్రేమకు, తల్లి ప్రేమకు, కుటుంబ ప్రేమకు దూరం అయిపోయాడే. ఎంత దూరం అయిపోయాడు, అతని దగ్గరికి వెళ్లేందుకు అతని కుటుంబ సభ్యులు కూడా వెళ్ళలేకుండా ఉంటున్నారు. అతడు ధరించేటువంటి వస్త్రాలు ఇచ్చేందుకు ఆ కుటుంబ సభ్యులు వెళ్ళలేరు. ఒకవేళ ఇచ్చి ధరింపజేసిన ఆ వస్త్రాలు అతడు ఇస్తాడు. ఎంత భయంకరం అండి. అయితే యేసు ఆ దూరం సమాధులలో నివసించేటువంటి వ్యక్తి దగ్గరికి వెళ్లి తన పరిచయం